সবরে আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। আমরা পবিত্র কুরবানির ঈদর সময় কিন্তু বেশ কিছু ভিডিও দিছিলাম, আপনারা দেখছিলা। এরপর আবার আপনারা কমেন্ট কররা যে গরুর বাজার দেখানির লাগি। আজকে আমরা আছি সিলেটর ঐতিহ্যবাহী হাজি বাজারর গরুর অবস্থা এবং পরিস্থিতি আমরা দেখাইরাম। আশা করি আপনারার ভালা লাগবো। আমরা এখন আছি সিলেটর ঐতিহ্যবাহী হাজির বাজার। দাম মন্নি গরু? কিলা দাম? দাম বেশি নি? পিস নি? দাম অয়। এমনে বেচতা কত? কত? 40। ডেকা না ডেকি বাছুর? দুইওটা ডেকা নি? দুইওটা দুই জাতে নি? বয়স কত অইছে দুইওটার? এত বেশি বয়স নাই, না নি? যাই হোক, আমরা একটা ভিডিও দিলাম আপনারারে বাজারর গরুর দাম এবং মান আমরা বুঝাইলাম। লগে থাকউক্কা, শেয়ার করউক্কা। গরুর বাজারর অবস্থা। ভাই, ভালা আছি রবু? কেনে, কিতা অইছে? বাজার ভালা নায় নি? ফালাইল, ফালাইল বলতে কুরবানির ঈদ থাকি আরো ফালাইল নি? হ্যাঁ? আরো ফালাইল নি? বাজার উঠছে না, না নি? ইগু কত দাম অয় ইতা? পিস নি? আর কুনতা কও না, না, ঘুরাইন দেখি। তুমি বড় সুজা আজা মানুষ, ভালা সুজা কইলিছো। যাই হোক, আপনারা দেখরা যে হাজির বাজারর গরু। অউ সময় থাকি মাতাইরাম, তাইন আমার পুরানা। হ্যাঁ? কত? 1 লাখ 5 দাম বেশি। হ্যাঁ? পুরা 90, 90, 91, 92। দাম বাক্কা কম অই গেছে। জি, হউ যে, হউ কোনটা? বুঝছি, বুঝছি। আর খসড়াটা কই, খসড়াটা? কালাটা। খসড়াটা? না, কালাটা। কালাটা কত হচ্ছে? ও, ওটা দেখুন, ওনো। আর খসড়াটা কই, খসড়াটা? খসড়াটা নাই ভাই, আন্দু খসড়া কইতা কথা না। খসড়া। গরু লাল, কালা, দোলা, হতো। খসড়া। খসড়া হয় না। ও না, খসড়া না নি বা? না, না, ওইটা, এটা ওইটা। খসড়া হয় না নি? না। খসড়া গরু। গরু তো ঈদর বাজারে উপরে মাথা তো কিতা ওখানে রেখে খসড়া অইতো না নি? খসড়া গরু। লাল, কালা, সাদা অইতো। ঈদর সময় খালি কইলা খসড়া গরু উঠি গেছে বাজারে। না, না। কালার করলে। কালার করলে নায়, অরিজিনাল খসড়া। অরিজিনাল কিতা কিতা অয়? লাল, কালা, সাদা। এখন বাজারর অবস্থা কিতা? অবস্থা আগর লাখান না। মানে ঈদর বাজার থাকি আরো কম নি? জি, জি, ঠান্ডা। প্রিয় ভাই সাব অকল, আপনারা খালি বাজারর খবর লইতা। মাতর কুনু রাও শব্দ নাই, ওলা দ্বন্দ্ব করছে। মানে মন মরি গেছে, দাম তো কম। ওই জি, ওই জি। দাম কম। জি, জি। যাই হোক, ইতারাও খসড়া গরুর মালিক, ভালা আছো নি? তোমার খসড়া গরু বেচিলছো নি? কত বেচলায়? বেচছি 1 লাখ 10 হাজারে। হাজারে নি? জি। খসড়া গরুর দাম বেশি ভাই, 1 লাখ 10-এ বেচলায় কিলা জানি। গরু তো খালি বারিক বারিক গরু বাজারো দেখি। চলের নি? কেমন বাজারর অবস্থা কিতা? বেচা কিনা কেমন আছে? আছে, মোটামুটি ভালা। বিকের নি গরু? দাম কিতা অস্তা নি অখন না কিতা? ও, কিছু মানে মানে ঈদর বাজার থাকি লামাইল? লামাইল। ও, ইটা তো বউত গরু রইছে মনে অয় পাইকারর, না নি? আগো ঈদর সময় বেচা গেছে না? বেচা গেছে না, আটকি গেছে। বউত গরু ঈদর সময় যারা ব্যবসায়ী আছলা, তারার গরু কিন্তু আটকি গেছে বউতটা। আটকি গেছে, হয়, হয়, হয়। যার ফলে এখনো বাজারো প্রায় গরু উঠে। কিতা? जब दिल ना लगा है हम दिल जाना हमारा गुल। ইগুলা তো গান অইলো নি? গান গাওয়ার তো গান সুরে গাইতে অইবো ভাই। দিল মা লাগায়া, দিল মে বেগায়া, ওটা কইলে অইতো না এটা। বাদে আমার মানুষ বাইরে আছেন, সবাই দেখুন। আর আরবি, তাইন আরব দেশো আছলা তো, আরবি ভাষায় বলে। আরো আমরা লস হইছি না, আমরা ভালা ভাষায় লাভ। লস অইছে না? আচ্ছা, আচ্ছা। এখন গরু রইছে কটা দেও? ঈদর গরু নাই কেন? ঈদর গরু নাই নি? এখন কিতা বাজারর অবস্থা? এখন আমরা ওটা গাই দেখা, ওটা বেচলাম, লইলাম, কিনলাম। ওলাও, মানে এখন কো লইয়া বেচা কিনা চলে। যাই হোক, বাজারর অবস্থা খুব হস্তা বুলে। সুনামগঞ্জ জেলা নিউজ লাইভো আইছইন, অসংখ্য ধন্যবাদ জানাইরাম লাইভো আওয়ার লাগি। আমরা তো আসলে চেষ্টা করি আপনারে দেখাইবার লাগি। আমরা আছি সিলেটর ঐতিহ্যবাহী হাজির বাজার। আপনারা ভিডিও দেখউক্কা এবং উপভোগ করউক্কা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিওগুলা। আমরা বাক্কা দিন পরে আইলাম সিলেটর কাজির বাজার। হ্যাঁ? বেচা কিনা কেমন অর? হ্যাঁ? আজকে ভালা বিকে? কত অইবো? 200-300 অইবো নি? কতটা অইবো? 100-র উপরে অই গেছে। এ তো দামে বিকে না সস্তা বিকে? বাইল আছে। আচ্ছা, আচ্ছা। দেখা না দেখি? দেখার চাহিদা বেশি নি? আচ্ছা, যাই হোক। দেখা গরু বেশি বিকের বুলে, দেখার চাহিদা বেশি। আর গরু বুলে বিকি গেছে বাক্কা, আমরা বুঝিয়ার না ভাইসাবর মাত। ভাইসাব, হ্যাঁ? দেখা বিকছে নি? গরু কেমন আছে বাজারো? কাস্টমার বেশি না কম? কাস্টমার কম, হ্যাঁ? কোন থেকে আনছো? কালার কিতা করছো নি? ওটা নি? তুমি কত আনছো? আনছি ভাই, বড়। গরুর নি? কত বেচা লাগে এটা? দরদাম না, 35 দাম, 36 দাম। ওটা নি? ওজন কত অইব? ও, কত অইব? 70 কেজি অইব। দেখ, ও যে গরু দেখরা নি, নেড়া লালটা। নেড়া লালটা না, এটা হাত দোষ গিয়া। 70 কেজি ওজন অইব, 35-36 বুলে দাম অয়। বাজারর অবস্থা ভালা নায়, আগ থাকি আরো লামাইল বাজার। মানে হিসাবে 45 বিকতো। বুঝছি, বুঝছি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা কাজির বাজার, আপনারা, ঈদর আগে, ঈদর ভিডিও দিছিলাম, আর তো দিছি না, এর লাগি এখন একটু ভিডিও দিলাম, আপনারা একটু নজরে দেখিলাউক্কা, উপভোগ করউক্কা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ও ভিডিও। আপনারা অনেকেউ জানতা চাইছইন যে কাজির বাজারর গরুর বাজারর অবস্থা কিতা, আমরা ও অবস্থা তুলিয়া দিলাম। বাজারর অবস্থা ঈদর বাজার থাকি আরো লামাইল। ও লগে আজকের বাজারর খবর। আর ছোট ছোট গরুগুলা, এগুলা লোকাল গরু। কান্দে কেনে? কোনটা কান্দে? ও, এটা কান্দে কেনে? মা কই? বাসাত তুই আছছইন নি? ও, এর লাগি কান্দে নি। এটা কিতা এবো মার দুধ খায় নি? এবো মার দুধ খায় নি এটায়? বয়স কতদিন অইছে? বাগবাড়ি বাসাত থাকে। ও, দেখা যায় কিলা বেউতালান কান্দে। কেনে, তাইন বাপ নাই নি লগে? মা লাগবো। বাপ তাইন নি? আজানে। ও, তে বেটা করতা পারা না। দাম অইছে নি চাচা? কত অইছে? 35 দাম অর নি? বেচতা কত? ইটা 40-এ বিকবো কিলা, বতইলা? জাত কি জাত ইটা? হ্যাঁ? ক্রস কিতা, গরু বড় অয় নি না কিতা? বড়। ও, ইটা গাই নি? বুঝছি, বুঝছি। 35-এ দাম অর, 40-এ বেচা লাগবো না কিতা? ক্রস ইটা কোন দেশি? ইটা কোন দেশি গরু? বাংলাদেশি না বাইরর? কোন দেশ? তারা কইয়া দেখ ক্রস। দেখো চাই, ও যে কান্দের, খাবাও কুনটা? না, আনতে পরোটাও এটা লইয়া খাবাও। খাবাও কুনটা? না খাবাইয়া তো ইলা তো আর কেউ। খালি রে ফুত টেকাও চিনলায় জীবনে। আর কুনটা চিনলায় না। 40 হাজারে বেচিলতা, 10 টেকা খাওয়াইতা পাররায় না পরোটা। হ্যাঁ, 100 টেকা খাওয়াইতা। হ্যাঁ। 40-এ বেচিলতা, 10 টেকা খাওয়াইতে আমি দিতাম। আর 40-এ বেচিয়া পকেটো টেকা লইয়া দৌড় আরম্ভ করবা, এই সময় মাতাইতা নায়, বুলে, "ভাতিজা, টেকাগুন আগে ফাড়াও আরাই।" আর না ভিতরে দেবো, দেবো, খাওয়া উঠি গেছে এখন বেটা। বহুত বড় কাম করে। এই, কান্দিস না। কিফটার করে আইছস আর কান্দস কেনে? না খাইয়া থাকতে অইবে। হ্যাঁ? দামও মন নি গরু। বাজারর অবস্থা কিতা? বাজার মান্দা। ঈদর বাজার থাকি আরো মান্দা নি? আজানে। এই দাম কত অইছে? ইটা গাই নি? গাই। বাচ্চা লগে না কিতা? না, বাচ্চা না। দাম কত অইছে? 26-27। 26-27 নি? ইটা তো পুরা দাঁতিলছে মনে হয়। হ্যাঁ। 26-27, কত বেচা লাগে ইটা? 30, 35। এগু দাম অইছে নি রে ভাইসাব? গাই বাচ্চা সহ নি? খালি এক বাচ্চাও তো 30 হাজার বিকবো। বেচা লাগে কত অয়? 55, 30 দাম অর নি, ওলা ব্যবধান নি। অর্ধা অর্ধে। অর্ধা অর্ধি। হ্যাঁ? আড়াইটা না নি? বাচ্চা তো খুব সুন্দর বাচ্চা। দুধ কতখান দেয়? বাচ্চার বয়স কত দিন? ও দেখো, ও যে দেখরা এক বেটা, ও 12 মাস বেটারে ওলা দেখবায়। কালার আর পরিবর্তন পাইতা নায়। বেটারও খোসা করি ওটা বেটা ঈদর দিন লইয়া যা তামশা করলা। খোসা করি বেচিলিস লাইন এটা? হ্যাঁ? না। হ্যাঁ, গরু ওটা নি তোমার অখন? বাবারে পুত, 12 মাস থাকে মনে হয় গরু এটা লাগাইল। হ্যাঁ? 12 মাস লাগাইল থাকে। আর সাথী গো থাকে বগলে দি। দেখো চাচার অবস্থা, বেটা আছইন গরুর লগে লগে। ইটা কিতা ইটার বাদে লইছো নি বেটা? ওয়াদরা লইছো নি? কত বেচা লাগে ইটা? 32 বেচা লাগে, দামও অইছে নি? ইটা খাঁচাই গেছে, মোটামুটি খাঁচাই গেছে, পুঞ্জি উঠি গেছে। পুঞ্জি উঠি গেছে। চাচা, ইটা দাম অইছে নি বা? দাম অর বা। কত অয়? 25, 26, 25। এমনে বেচতা কত তে? বেচতাম তো আছে কি আর 30। 30। তুমি ইটা দেখা না দেখি? দেখি বা। দেখি নি? এবং পরই শুরু অইছে না মনে হয়। কিতা বুঝইন, বাজারর দাম কম? দাম কম। বাচ্চার দামে দাম মোটামুটি। অয়। যাই হোক, গরুর বাজারর দাম হস্তা, গরুর দাম খুবই হস্তা, আর ওরকম গরু আছে প্রচুর। কিতা করবা, বহুত দিন পরে আইলাম, ঈদর সময় আইলাম আর পরে আইলাম। খোসা গরু ইটা কই? বেচিলছো নি? ইগু কি জাত? হ্যাঁ? কালার কি জাত ইটা? ফিজিয়ান? ইটা আবার কোন জাত? ফিজিয়ান গাই, বাচ্চার লগে না কিতা? ইগু তো কালার সুন্দর আছে, দামও অইছে নি? কত? 50 দাম অইছে নি? কেনে, কত বেচা লাগে ইটা? 55 বেচা লাগে নি? ইটা আরো বড় অইবো না নি? উঁচা অইবো নি? আরো মনে আছে নি সিলেট ইতার? তোমার আছে নি একটা? যাই হোক, আপনারা দেখরা, গরু বাজারর অবস্থা কিতা দে? ভয়াবহ খারাপ নি? যাই হোক, ভয়াবহ খারাপ বুলে। ও ভাই সাব, আর ইটা কিতা? ইটা দেখা না, ইটা কি ভাই সাব? হ্যাঁ? আচ্ছা নি? আপনে দেখি, আপনে বেদিশা অইলা না, আমারে বেদিশা বানাইলা, আমি তো বুঝতে পারলাম না। আপনে দেখইন না নি? আমি দেখছি না, হয়তো দূর থাকি জিগাইছি, দেখা না দেখি ইটা। আর আপনে কইরা দেখা, অখন দেখি, দেখি না কিতা ইটা। গাভি, গাভি, ইটা তো বুড়ো অই গেছে, বয়স একেবারে ফাতাইল অই গেছে। ইগু বেচতায় কিতার লাগি, ইগু জবরে খাইলাও না কেনে? মালর দরকার নাই নি। ইগু তো বয়স শেষ অই গেছে, ইগু বেচিয়া আর অখন বিপদি বানাই জানি। বিপদি ভাই, ইগু তো আর তো পারে না বয়সর বারে। হ্যাঁ? কিতা বা মুরব্বি ওটা? জি অয়, জি অয়, ভালা আছো তো? ওটা কেউ কিনবো নি টেকা দি কও চাই? দাম অইছে নি ইটা? না, দাম অয় না। দাম অয় না, লইয়া যাও, যেলা আইছো ওলা। ইগু গাই আসলে দুধ দে মনে ভালা না নি? ফরইবো নি আর নাকি দানা? ফরইবো, ও ভালা, জাতি ভালা। হ্যাঁ? বুড়া অই গেছে নি, ফরইবো নি? হ্যাঁ? ফরইবো নি? আচ্ছা, আচ্ছা। তে নেওয়া যাইবো। মোটা অই যাইবো নি? দাম কত অইছে? 36, 38, আর কত বেচিল তাই? 50 বেচলে তো এবার সোনা বার অইতে অইবো করে দি। সোনা, সোনা। করে দি সোনা না বার অইলে ইটা 50-এ বিকবো নি বা? ও, সোনা লেদলে কইতাম পারলাম না। যদি এখন যেরা দেখাই যায় সোনা ওনা। সোনা দিলে পাইবা। তো তলে থাকিয়া এক টুকরা লইয়া আইও তুমি বাজারো লগে করি। ও ভাইসাব ভালা কথা কইছইন, বুঝছো নি? কিতা রে ও চাচা, তোমারটা সোনা ওনা দেয়নি? বেটা, বেটা করি চাইরা, বেটা জিগাইরাম না করি। ইটা কত দাম অইছে বা? 28,000 দাম। 28,000 দাম অর নি ওটা? ইগু রুচি তো একেবারে মরি গেছে গিয়া দেখি। ইটা না খাওয়াইতে বেমার ফালাইছো। এ? দাঁত আছে নি ইটার? কটা? আর বাকিগুন পড়ি গেছে নি? বাকিগুন বুলে পড়ি গেছে দাঁত। এলা দে অবস্থা। না, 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 বেটা চাচা আমার, বেটার লগে ঢং করতে পারতাম না। ও। চাচার দাঁত আছে? না, না, আছে চাচা কইরা। ওই। বহুত কষ্ট করি ফালছইন, চাচিয়ে নি না চাচায় ফালছইন ইটা? হ্যাঁ? চাচিয়ে ফালছইন, ইটা মনে হয় লেদে বড় বেশি। ইগু না বেচিয়া বাড়িত রাখলে মুটিয়া ইতায়, রান্দার লাগি। বালা লেদা লেদ বইটায়, কারণ ইটা শরীর তো বালা নায়। হের লাগি ইগু বেচিও না, বাড়িত নেও লাভ অইবো। মাসো ওই 1.5-2 হাজার টেকার যদি লাইবো, ও মুটিয়ার গোবর। আমি আছি, চাচারে লইয়া বড় বিপদো আছি আমি। বুঝছো নি? বেটার ফটো সুন্দর অইতো। হয়, হয়। ইলিয়াস কাঞ্চন লাখান লাগে। আসি ইলিয়াস কাঞ্চন লাখান। ও ভাই, আও, তোমারটা তো বড় চায়না গরু। এগু অত সুন্দর গরু পাইলায় কই? তুমি ঈদর সময় সুন্দর সুন্দর গরু বেচিছো। কার কথা কইরা আবার? ও। যাই হোক, আপনারা দেখরা, চাচা সুন্দর নি? মাই গো। তুমি রবো। পেছকুন্দা মারিয়া উবা, গোবর লাগবো লঙ্গিত। গরু আছে নি ভাই? অয়, বহুত গরু আছে দেখিয়ার আমরা। অউ দেখউক্কা যত গরু। কাস্টমার কম, ঈদর লাগাল। কিতা বা চলের নি? কত চলছে ইটা? দাঁত কটা? হ্যাঁ? কোন সময়? খেয়াল করছি না রে ভাই, মাইন্ড করে খেয়াল করছি না। ইটা দাঁত কটা? দুই দাঁতো কত দাম অয় মুতিচ্ছে রে বা, দূর ওইগু ডাক্তার দেখাই আনতা আছলায়। ই পেশাব করাই আনলায় না রে বাসাত? পেশাব করে আনছি, বাজারে পেশাব করে। ও ভাইয়ে দাম করতা আছলা, ভাই আর দামও করতা না, এগু। দেখা যায় এবলা, শরম লজ্জা আছে নি কুনটা, পেশাব করে দিল মাইনষর সামনে। ও, বাসাত দোয়াই আনতা আছলায়। বাজার তো একবারে বালা না, ওটা কিতা করতাম আমরা? কত দাম অইছে ইটা? 32। বয়স কতদিন ইটার? বয়স 15 বছর, দুইটা দাঁতছে। দুইটা দাঁতছে, ওজন কতখান অইবো? 35 কেজি অইবো নি? 1 মণ অইযিবো নি? 70 অইযিবো নি? 70 অইলে তো 35 দাম, আর 70 উত্তর অইতো না, কম অইবো। 70 কইলে তো 2 মণ বানাইলায় তুমি। 32 দাম অইছে নি? তুমি কেন ফুলা কই থাকি, কত দাম অইছে? ও বেড়া, এখন 32 বা। যাই হোক, 32 বলে দাম অইছে। ইটা কত অইছে আপনারটা? 25,000 দাম। হোম সার্ভিসে বেচবায় নি? হোম সার্ভিসে বেচবায়? কেউ যদি ফোন দি কয়, আমরা দিলা অর্ডার দিবায় নি? দেওয়া যাইব। লম্বর কও, মোবাইল লম্বর কও। 01767256173। কবিতা পড়বার লাগি কইলাম নি আমি? নম্বর যখন কইতা, জেলা মাইজে কত লাগো? কামাল বাজার, শুক্লামপুর। ও, বেটার লগে যোগাযোগ করি, ওগু হোম সার্ভিস। আপনারটা দিবা নি? কত কও? ওগু 32 অইলে বেচি দিমু। ওইটা কত অইলে বেচবায়? 32। দাঁত কটা? দাঁতছে না। ইটা এক গরুর নি গরু? অয়। সেটা নম্বর আর লাগতো নায়? এক নম্বরে। গরু আর আছে নি বাড়িতে কটা দুইটা? বাড়িতে আছে। কটা আছে? বাড়িতে আছে আরো চার পাঁচটা। হোম সার্ভিসে বেচা যাইবো, আপনারা নম্বর দিছি, পারলে যোগাযোগ করিয়া আপনারা দেখইন জানো। যাই হোক, খোচ্চা গরু কটা আছে নি তোমরা? আছে, আছে, খোচ্চা আছে। এগুলো লেদে কি জাত? লাল। লেদে লাল নি? এগুলো মিছা মাতছে না নি? খোচ্চা গরুয়ে লাল লেদবো নি, লেদবো তো কালাউ। চাচা কালাউ লেদবো না নি বা? তে মিছা মাতছে না নি ওটায়? হয়। ইটা কত দাম অইছে? সিলেটের ম্যাগাজিন। ইউটিউবো, হ্যাঁ? 45 দাম অইছে নি? ইটা দেখা না, এটা কি? গাই নি ইটা? ও, এগু 45 দাম অইলে বেচলায় না কেনে? পড়ইছে নি কতবার? কবার? হ্যাঁ? দুইবার পড়ইছে নি? 45 দাম অইলে বেচতায় কত দে? বেচতাম ধরো আরো সামান্য পাইলে বেচিলাম। বাজারর অবস্থা কিতা এখন, বালা না বাদ? বাজারর অবস্থা বেশ বালা না। 45 দাম অই গেছে ভাই, কইরা বাজারর অবস্থা বালা নায়। হে টেকা নির্ভর নিজর খাইয়া বদলাম রে। কিতা করবা? বেটা, ইটা 45 দাম অই গেছে বলে বাজার বলে বালা নায়, দেখো যায়। দুইবার দিলাইছে। এর মাঝে বাছুরও দুইবার দিলাইছে। যাই হোক, তালে বেতালে লাগি গেছে বাজার। জানা নি? অয়, মুখর খাউজ মিটাইলাও মিছা মাতিয়া। অয়। এ, কিতা যার? কিতা যার কও? বুঝছি না। বেটা বাঁশ বলে যার। ও, লাইও। ও বেটা কইরা বেটার বাস আলে মুখর বিকছে নি ইটা? কত, কত? কত গেছে? এটা বেচিলে রে, বুঝ না, অকল যে স্পিডে যায় তারা। তারা ধরা যায় না। হ্যাঁ, দাম অইছে নি? কত অইছে? পড়ি গেছে নি বাজার? অন্দি বিছানার ওটা। বাজার পড়ি গেছে। কও, কিতা কও রে বাবা, আইছি, কও। কও, আইছি। কয়, কিতা কইতায়? কত বেচতায় কও? বালাই লাগো, এরা খালি আগেদি যায়, এরা আটকাওতে। দাঁতিছে না নি, দাঁতিছে না? দাঁতিছে না নি? দাঁতিছে না? ইটা বেচতা 60-এ নি? কয় মন অইবো ওজন? এ গরুর নি না বাড়ার? ফালা গরু নি, মানে নিজর খেতর? গরুর? গরুর থাকে। যাই হোক, ইটা তো 60 দাম কইছইন, দাম অইছে নি? কত অয়? 60 আর 43 বাক্কা বেশ কম লাগে। মানে বুঝা যায় কি আর বেশ কম রইছে। তা বেচা অইতো নায় নি? 2-3 হাজার বাড়লেও বেচা অইতো নায়। অখন বেটা অখন বেচিলতা পারবায় বুলে, ইতা মিছা মাতরায়। হ্যাঁ? না, না, হে গুন্ডার লাখান। পারলে বালা বেটা অইবো। বিয়াও করাল যাইবো বালা জাগাত পারলে। ও, হ্যাঁ। ও বেটা কইরা বেটার বেটি এগু আছে, বিয়াও। ও, হ্যাঁ? না করছে খাইতো করি। দাম অইছে ইটা? কত অইছে দাম? জি? 50 দাম অইছে। কয় মন অইবো ইটা? 3 মন অইবো না নি? নিজর নি না লওয়া? নিজর খেতর নি? বাহ, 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 বাহ। দাঁত কটা? দুই আঙ্গুল। 50 দাম অইছে। বেচা লাগে কত? বাজার কিতা বুঝইন অখন অবস্থা? বালা নায়, না নি? যাই হোক, বাজার অবস্থা খারাপ। কাস্টমার তো ইবা আইতো, গরু কিন্তু বাকলা না, না আঞ্জার আগে, সকালে। অনো বাকলে তো কাস্টমার পাইলায় না, ইনো তো কাস্টমার নাই এগু। সকালে মানুষ আইবার আগে বাকরিয়া বা বরিয়া রাখিতায়। আর অনো যদি কেউ জুড়িলা জাগা, অনো দুইজন হুতি রইলা খেতাখান বিছাইয়া। তাও জাগা জুড়া অইলা, অগুও থাকলো, কিতা কওয়া? খাইমুনে পরে, ইতা হোম সার্ভিসে দিবা নি? ফোনে নিতা চাইন। ও, দাম দর করিয়া অন্তে নিতে অইবো। বউ পাইতায় না এখানে, মুখ বান্ধিয়া যাইবা গি অখন, মাস্ক লাগাইয়া যাইবা, কইবা মাস্ক লাগাইছি। ও যে তুললাম, চিনা যার নি? চিনা যার না। তে কি দিল? মুখ খোলা দিলে, হাইট মরছেন তাইন। বেগুন কিতা, জনি গরু নি হকলদিন? ও দাও বেটা, হাতারে বাবা দিলাইছে না ইয়ে। বালা মাতরাম বেটা, বাবা দিলাই লাভ রাত্রি। হ্যাঁ? দেশি নি হকলদিন? গরু তো এক সাইজর তো হকলদি লাগে। না, 19-20 থাকবো, 19 আর 20 তো সমান। ওলা আছে আপনি? বিকছে নি একটা আজকে? বিকছে না নি? ঈদর পরে কিতা কেমন বিকছে গরু? কাস্টমার নাই নি? বিয়া শাদি যদি লাগতো দুমছে, তে কিছু গরু টানলো অনে। এরপরে তো আছে না নি, আপনার সিন্নি সালাত, সিন্নি সালাত মাইনষে বড় বড় সিন্নি। তুমি বিয়া করিয়া বুড়া অইযিরায়, যদি বিয়া নাও করো, তে আর তোমার এই আশা নাই বিয়া করার। তোমারে যে বেটি কেউ দিব, ইলা আশা উশা করিও না, কারণ বয়স গেছে গি। বয়স বাইটল না নি? ও তার বেটার বয়স আছে, ঠিক আছে অখন। ও ফুরাইছি। ও দেখো, ইয়া, যে সুন্দর, ও, ইয়া, মেকআপ লাগাইলে না বুঝা যায় না। ঠিক আছে, আমরা তাইন বিয়া করতা বড় চিন্তা, যদি কইন্যা পাইবা, তো ভিডিওত কই দিলছি। খুব সুন্দর সুন্দর গরু আছে। নাম্বার এটা দেও। নাম্বার এটা কোন? কইলাম, কেউ যদি যোগাযোগ করেন, করবা না, সমস্যা কিতা? আর প্রিয় দর্শক অকল, আমরা অনেক মজা কররাম, আপনারা মনো কষ্ট নিবা না, কিন্তু গরু প্রচুর পরিমাণ গরু আছে। ও দুগা খুবই সুন্দর সুন্দর গরু। আমরা নাম্বার একটা দিলাম, যদি কেউ নিতা চাইন তে ও নাম্বার যোগাযোগ করুন জানো। কউক্কা। 01753 61 61 05 05 82। 2। নাম কিতা? কন্ট্রোল মিয়া। কন্ট্রোল মিয়া। কন্ট্রোল ব্যাপারী। কন্ট্রোল ব্যাপারী, আপনারা ও নম্বরে যোগাযোগ করবা, যোগাযোগ করলে ইনশাআল্লাহ অবশ্যই, যদি গরুর প্রয়োজন হয়, তাইলে আপনারা বুঝিয়া নিতা পারবা। যাই হোক, আমরা আছি কাজির বাজার, কাজির বাজার থাকি আপনারারে ছোট্ট একটা ভিডিও দিলাম, আশা করি আপনারার ভালা লাগবো এবং ভালা লাগাটাও সত্য। হ্যাঁ? কাস্টমার অকল আউকা, হ্যাঁ। 3 মন গরু দাম। ও চাচা ডাকরা। 3 মন গরু কত দাম করইন? 40, 42। 3 মন নি? ওইটা কত নিব? 100 কেজি, 110 কেজি মন খাই। তা বুঝিয়ার না তো আমি কত নিব। হ্যাঁ? ইগুন তো আসমানো তুলে রাখিছ, ওর লাগি বুঝতে পারলাম না। না, কাম নাই, ও আইরা আমি দেখতে দেখবো নি। তুমিও আইলা নি? তোমারে গত মাস থেকে তুকাইয়া পাইরাম না। কোনটা? আজানে। কোনানো? বাজারো? ও। বাজার খুব ফালাইল রে বাবা, ভাই। ফালাইল কিলা? বাজার তো দেখি সবতাও খাড়া, কুনু বাতে ফালাইল দেখি না। বাজার ফালাইল। ওটার নাম হইলো ফালাইল। কাস্টমার নাই, ওটার নাম নেই। ভাষা এটা নাগড়া না ইংলিশে কইলাই তুমি ফালাইল? ফালাইল বাজার। মানে কাস্টমার কম। কাস্টমার কম না নি? না, হোম সার্ভিস দিও না। এখন হোম সার্ভিস যারা দেয়, এরারে বিয়া করে মানষে বেশি। এরার ব্যবসা ভালা থাকে অনলাইনে, কিতা কও? তুমি বিয়া করে দিছো নি? এরা দি ওরা, যাই হোক, বউ আইরাম। প্রিয় দর্শক অকল, আপনারা দেখউক্কা, আপনারা অনেকদিন থাকি চাইরা যে আমরা ঈদর পরে আর কুনু বাজার দিছি না। ও পয়লা দিলাম কাজির বাজার, আপনারা চাইছইন যে আমরা একটা বাজার দেখাইতাম, আমরা দেখাইলাম। প্রচুর গরু আছে, আউকা যারার দরকার লাগে নেউকা আইয়া। বাজারও বাইর আছে এখন। খালেদ ব্যাপারী নিবা? খালেদ ভাই দৌড় দিছে না ভাই, আমরা তুকাইয়া যাইবার আর। আরে এনকে, এনকে। হ্যাঁ? জালা মিয়া। কিতা রে জালা ভাই, ভালা নি? তে কিতা? জালালউদ্দিন। দূর রে বাবা, তুমি বেড়া লাগাই দেও ওখানে। না, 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 জালালউদ্দিন। আর এটা কিতা? দাম অইছে নি? কত অইছে? আচ্ছা, এটা গুজা অই গেছে না কিতা গরু? দামর চোটে? লোয়া নি, লোয়া নি, লোয়া? গরুর নি? 45। যাই হোক, গরু আছে ছোটখাটোর মাঝে। আপনার নি, আপনার? বেচা লাগে কত? দাঁত কটা এটার? 48 বেচা লাগে, 42 দাম। তবে কালারটা খুবই চমৎকার, সুন্দর কালার। এটা কি জাত কালার কয় এটা? নেরা, নেরা, না, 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 এগুলো কিতা কয়? শালি কালার কইব। সুরমা কালার, সুরমা কালার। খুব সুন্দর আনকমন একটা কালার। খুচরাটাও মনে হয় পাইলিমু। ঈদর কালো উঠছিল নি? আমি তো পাইছি না, বহুত তুকাইছি ঈদর কালো খুচরাটা। হয়। এটা মালিক আপনি নি? আর ওটাও আপনার নি? দাম অইছে নি? কত হয়? বাজারর অবস্থা কিতা, ভালা নায় নি? গুফর চরণ? বাজারর অবস্থা বলে গুরু চরণ। ও হয়, কত জাতর মাত নাইবা আর ও ভাই সাহেব অকল। এটা দাম অইছে নি? কত হয়? আর যে বেচা লাগে কত? 50 বেচা লাগে নি? এটা কতখান অইব ওজন? ঘরর নি? নিজর ঘরর? বেচিলতায় নি অনলাইনে? অনলাইনে বেচিলতায়? দাম নম্বর কউক, mobile number. Mobile number কই দেবে? কউক, কেউ যদি নিতা চাইন নিবা নে। বাড়ি কুন জাগাত? বাড়ি মালনীছড়া চা বাগান। মালনীছড়া চা বাগান, চা বাগানে চা পাতা খাইছে এটায়। হ্যাঁ, বুঝছি, এর লাগি তো ইলা কালার। চার কালার অই গেছে। চার কালার অই গেছে। কও, নম্বর কও। নম্বর কই দে। তুই যদি নেই নিবি, 017 45 33 7। নাম কিতা? 892। নাম কিতা? কামাল। আবার কও। কামাল সর্দার। আবার নম্বর কও। 017 45 33 7 892। 892। যদি কেউর ভালা লাগে ফোনে মাতিয়া যদি দেখা যায় আপনার অইবো দাম ধরে, তাইলে যোগাযোগ করিয়া নিতা পারইন। আমরা দিলাম তুলিয়া। দাঁত কটা? দুইটা। দাঁত দুইটা, বয়স কত দিন? না, না, দাঁত দুইটা ও কইছইন যেটা, ওটা ঠিক আছে, জানা আছে না? বয়স কত দিন? 2 বছর। 2 বছর। ডেকা না ডেকি? ডেকা। 2 বছর ডেকা, ওজন কতখান অইব? 2 মণ। 2 মণ। 2 মণ অইতো না, তবে কাছাকাছি অইব। না, না, 2 মণ অইব। অই যিব নি? অইব নি? দেখ, চাচা একজনে সাক্ষী যেহেতু দিলাম, আমরা নাম্বারও দিলাম, আপনারা যদি মনে করইন 2 মণ অইব, দাম দর করিয়া আপনারা নিতা পারইন, আপনারা ভালা লাগবো। দীর্ঘদিন পরে আমরা ঈদর সময় বহুত বাজারর ভিডিও দিছি, আর ঈদর পরে অনেকেউ আমরারে কমেন্ট করছইন যে গরুর বাজার দেখানির লাগি অবস্থা কিতা, আমরা আজকে দিলাম এবং নাম্বারও দিলাম আপনারার সুবিধার্থে। যদি ভালা লাগে আপনারা কিনিলাইন যেন ফোন দিয়া। অনে দেখিয়ার সুন্দর সুন্দর গরু, ইতা বুঝা যায় লাইট জ্বালাইয়া রাখিছে এখন। অন্ধকার অই গেছে না নি? মোটামুটি এখন বলা যায় লাইট জ্বলে। দাম অইছে নি? ইটা কত দাম অইছে ওটা? ইটা দাঁত কটা? এখনো দাঁত অইছে না নি? 35। খুব সুন্দর, খুব সুন্দর গরু। কালারটা মানে খুবই চমৎকার, ইটা অস্বীকার করার মতো কিচ্ছু নাই। বয়স কতদিন অইছে? নিজর গরুর নি? কিনা গরু নি? কোন জাগার গরু? হ্যাঁ? কোন ধরমপাশা? সুনামগঞ্জ ধরমপাশা। বেচা লাগে কত ইটা? 45, না নি? পালার লাগি নিলেও বালা, খুবই সুন্দর গরু। হাওটাও আপনার নি? এগু কত দাম অইছে ওটা? দাম দর মানে যে অইছে নি, দাঁত তো অইছে নি? দাঁত উঠছে না নি? হ্যাঁ। ও ভাই, ভালা আছইন নি? ভালা আছইন তো? দাম করছইন নি ওটা? কত দাম করছইন? দাম করছি তো আমরা 65। 65, আর বেচতা আপনে কত? দুইওটা নি? না, কম বেশ অই দিতে অইলে দেও, গরুগুলা সুন্দর আছে। না, তে তো আর তারা আগুয়াইতা পারতা নায়, তারা তো 65 আর তুমি 75, 10,000 ব্যবধান। থুড়া মাঝখানো যদি থাকতো, তে আমরা কিবা না একটা টাইনা দিলাইলাম। তবে গরু সুন্দর আছে, এগু দাঁতো নি? ও চাচা, মাতো। কত? 2000। আন্তাজি 2000। আন্তাজি 2000, কিতা আমি বুঝতাম। কত? 2000। 67, 67, 77 করিয়া তো ভালা লাগাইছে। আমি দেওয়া লাগে, আমি 90 দাম কই আইলাম। না, না। 70 দেন, তে বিচারাই দেও। ও আচ্ছা। আমি কিন্তু আমরা দেওয়া লাগে করছি। না, আমি আগে কইয়া আইছি। ওই তো, আমি আবার তো সিটমু করা লাগবো। সিটমু করা লাগবো। সিট করলে কটা কত করি আমি দুইটা বেশি আইছি। কি তো যাইবো? ইয়া বললো তো কিতা আছে? ও যাও গরু ভাই। না, না। ও, আরো 2000 টাকা। না, 70 তো না দেন। কত, কত করে যাচ্ছে? চাচা কইলা 70। আচ্ছা, না অইলে সমস্যা নাই। না অইলে গরু আনিলাম, না অইলে গরু আনিলাম, সমস্যা নাই। অয়। ও, না অইলে তো আর অন্য তো আর গরু কমছে না। অয়, অয় ভাই, কিতা করা? ইনশাআল্লাহ, আজকে আপনারে দেখাইলাম এর লাগি। ওকে, ভালা আছইন? জি, জি। তো, কিতা করতা? গরু পালতা নি না কিতা না দরকারে? পালবার লাগি নি? গরু সুন্দর আছে, কম বেশি গরু খুব সুন্দর। দেখো কাটি, গরুগুলা খুবই সুন্দর। যাই হোক, আমরা আপনারারে দেখাইলাম যে গরুগুলা খুবই সুন্দর সুন্দর এবং দাম দর তো আপনারা দেখলাও। অইছে নি বা? দাম অইছে। কত অইছে? 33 দাম অইছে। 33 দাম অইছে নি? বেচা কত? 37 পাইলে বেচি নিব। বাজার অখন বালা না বাদ? বাদ বাজার। বাদ নি। যাই হোক, আপনারা দেখউক্কা, ছোট গরুগুলা খুব এখানো হবে। জানা নি? আজান অই গেছে। বাকি আতকে। আর প্রিয় দর্শক অকল, পবিত্র মাগরিবর আজান। আজানটা শেষ হোক, আমরা একটু সালাওয়াত দেখাই আপনারা। ও, বাকি ওইটা বেল কাটো। না, আজান শেষ হোক, আজান শেষ হোক। আমার ভাই আছে নে? ভাই আছে নে? দাদা, দাদা, হতাছে ভাই। তুলো বানাইলে। ভালা আছো? কুরবানির পরে ওখানে আইলে এখানে আর একটু আগে আইতে হবে। ও কোথায় তুলে গেছে? ও বন্ধু, কুরবানি ঈদের বাদে বহুত দিন আইলা। ভালা আছো? তোমার ফটো আছে, তুমি কিতা করলা? জামালপুর থাকিয়া। আজান শেষ অই যাউক। ও, আমেরিকা গেছে গিয়া। ফোন আইছে নি? ও, ইটা কে পাঠাইলো? ফোন আইছে। আচ্ছা। কার বা? আমার চাচা। দামও অইছে নি? দামও। কত অইছে? 30, 32 দাম ওরা। 30, 32। ওলা দাম নি? ওলা দাম ওরা। বেশি সস্তা লাগে না? ও, বেশি সস্তা। তে 2 মণ অইযিবো না নি? 30, 32, এমনে বেচা লাগে কত অয়? দাঁত কটা? চাইর দাঁত তো 30, 32 দাম অয় নি? বিকের নি গরু, বিকছে, বিকছে নি? সস্তার মাঝে। দুই একটা বিকছে না নি? বড় কালার বড় সুন্দর। এগু তো টেমনা কালার না, না কিতা কালার কয়? চেমনা কালার কয়নি এটারে? চিত্রা কালার নি? কত দাম অইছে এটা? আপনার দাঁত কটা? না, আপনার না, গরু, না, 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 গরুর দাঁত কটা, গরুর? না বা, ভুল অইছে আমার। চাচা, ভুল অইছে। বাড়ি জিগাইমু নে রে বা, রাখো, তুমি বাবার দিও না খালি। দাঁত কটা? আটটা দাঁত নি? এটা বাক্কা বড় দাঁত দেখা যায় এটা। দাম কত অইছে? দাম 32। বেচা কত লাগে, কত? 35 বেচা লাগে। গরু খুব সুন্দর, কেউ পালবার লাগি নিলে নিতে পারবো। বিদেশি বাচ্চা গরু, গরু উঠে না নি? উঠে, উঠে। কোন সাইডে? বিদেশি। বেটার মুখো কিজাত মজা দেখো। দেখরায় নি বেটা জিগাইরা কিতা? উতু, উতু, উতুকুনি বাছুর এটা, বেটায় কইরা পরে নি, ওলা চিন্তা করো বেটা। কিজাত মুখো বেটার মজা আইছে, দেখরায় নি বা চাচা? হ্যাঁ? ও বেটা, তুমি বিয়া করছো নি? বিয়া করছো? না বা, বিয়া করছি না। ও, হামাই যান, হামাই যান। পারো যান নি বা। বেটা মনে কর ড্যান্সর মাস্টার আছে, যে ড্যান্স দিছেন, দেখছো নি? বিয়া করাই যায়নি। ভিডিও যদি কোনোভাবে বেটিয়ে দেখইন, চাচিয়ে, তুমি আর ঘরো উঠতে পাররায় না। না বা, ও কিতা কও? তুমি রাইত জঙ্গলো থাকবায়, জুকে ফুকে খাইয়া তোমারে। বিয়া করাবি দেখাইয়া দে। দেখিও। ইগু কার, ইগু কার? আমার নি? ও বেটা মাজন নি? ও বেটা মাজন। অত বড় গরু মাজন তুমি নি? আমার বিশ্বাস অর না রে। এগু দাঁত কটা? কটা দাঁত দেখি। না, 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 দূর। বেটারে, ও মাইনষর সামনে বেইজ্জত করা ঠিক অর না রে ভাই। ইটা পারে না। মাইনষর সামনে বেইজ্জত করলি রে। এগু কত দাম অইছে? দাম ভাই 50। 50, এগু ওজন কতখান অইবো? ওজন 3 মণ আছে। 3 মণ আছে নি? 3 মণ অইযিবো নি? 3 মণ অইবো, সব কিছু লাগাইয়া। বেটা না বেটি ইটা? এ বেটা। বেটা নি? এ বেটা। 3 মণ অইযিবো নি বা? না, গাব রাখছে না তো। 3 মণ অইতো না, হ্যাঁ? গাব রাখে না। দূর বেটা, আমি মাতি একটা দুই মাতো জানো, তুই রে বাবা জ্বালাইয়া খাইলে আমারেও। ও। দেখো চাই এবলা। এখন ইগু বেচা লাগে কত? ভাই, 55 ছাড়া বেচা যাইতো না। 50 দাম অইছে? জি ভাই। বাজারর অবস্থা ভালা না বাদ? বাজার অবস্থা খারাপ ভাই। খারাপ নি? ভালা অইলে কত বেচা লাগলো নে? ভালা অইলে তো 60 গেলো নে। 60 গেলো নে, বুঝছি। ও বেটা, বেটা, দূর থুকু। চাচা। বড় ভাই, কিলা কইবা, তুমি কিলা কইবা, আমি ফাঁকাই মান মারছি। রাখো, তুমি ঘুরাইও না, তে আমি নাচা ভাই লই কইলাম নি। ইগু গরু কার, তোমার নি ইটা? ও, এটা আমার। কত ইগু দাম? এটা দাম 55। 55 বেচা লাগে নি? না, 55 বেশি, 50 বেশি। 50-এ বেচবায়। দাম অইছে কত? দাম অইছে 42, 43। 42, 43 অইছে নি? বাজার মনে ভালা নায়, না নি? না, না, বাজার তেমন ভালা না। তেমন ভালা নায়, না নি? গরু ইদর গুন বেচিলিছলায় নি? ইটা শেষ। ইটা নয়া লইছো নি? নয়া খালি লইছি। কদিন অইছে? 3 দিন। সব সময় ও লওয়া বেচা থাকে মনে কয়। বাজার নু ভালা নায়, অস্তা লইছো মনে হয়। আর কি অস্তা, বেশ অস্তা। সে তো আর ঠিক আছে, সে তো ঠিক আছে রে। গরু সুন্দর আছে। দাঁত কটা ইটার?